화물차 엔진 과열 상상만 해도 끔찍하죠. 특히 땡볕 아래 짐까지 잔뜩 실으면 아찔. 이런 상황 우리 모두 피해야겠죠. 엔진 과열 막는 기가 막힌 휴식 타이밍. 꿀팁 지금 바로 공개합니다. 첫 번째, 이 시간 운전 후 무조건 30분 휴식. 몸도 쉬고 엔진도 쉬고 일석이조. 두 번째, 오르막길에선 더욱 주의. 10분 휴식 잊지 마세요. 엔진에 과부하가 걸리기 쉬우니까요. 세 번째, 냉각수 엔진 오일 꼼꼼히 확인. 부족하면 바로 보충. 엔진 건강의 기본입니다. 마지막, 운전 중 평소와 다른 소리. 즉시 안전한 곳에 정차 후 점검. 작은 이상도 그냥 넘어가면 큰 사고로 이어질 수 있어요. 안전운전 그리고 꿀팁 활용해서 엔진 과열 걱정 없이 시원하게 달리세요.